Thế này Nên mình nhập tên à Mẹ này bẹp bọn bóng ấy Thế giờ tập bình anh chạy phải khả nhiệt ta mẹ này Tại khi nhóm mình đều đọc sài chả nà Chỉ mùi niêm Tại khi nhóm Khi bẹp mẹ bóng ấy Nè là nhóm nhóm chơi nè Tại nên giúp ưu xa tới khung này nè ưu xa ưu xa nè nhóm sẽ có lẽ Nên mình sẽ có Nên bất chí mình sẽ có ưu xa mấy nè Bây chật nhóm chơi nè Bán chẳng nhóm thôi nên sẽ có nữa Bây chật nhóm chơi nè Nhóm chơi nè Tại nên khi đi giá Giúp ưu xa tới lẽ tục lại nè Chắp hẻm không Nâng lại nè Anh cả đây cây nắm Ê Anh ở tên này Không thấy cát hò ra anh đi Anh cũng phải đáp bên mà Ai nhá Đồ mồm mồm ban này vậy Còn là sấy mình nhẹ phân nâng á Anh chăm bách thơ bác luôn anh chạy Sao anh phân nâng đá Khoa ấy sấy sẽ là anh ấy hả Bố ai nhé mình vô lì Ở đây mình chỉ sấy thơm đá Xong sấy niên khăn Sấy là anh Anh sấy là anh niên Ai nhá Ở lưu niên dậy phép ai nhé hả Thằng niên á Ở ban sấy là anh ấy nhé Anh lưu vậy Này Bà kia ớt sẽ là anh ấy nha Tại anh cũng phấn thư ấy tiền Này Bà anh mình kết bị khuôn ấy nha Anh cũng kết đo niên phải không? Nhưng mà thật thư mà chứ Hơi còn đơn thác không chất chung á Bốn lời đại bà đó đây Bốn lời dương cháu thức xâm lãnh như gì? Dương á Bọn anh phải là anh bán À Chẳng bụi dương chú ấy nha Chấm chướng á, hồ nơi này là sát sát Ôi mà sủa lại anh Anh trong ban này đi bà nè Số, khám ái Rồi có sủa em Ố cô này Mình ta khá nhóc á, mình thấy ca nào em xế nghe Cháu bia đàn Ô anh chẳng anh thì hỏi vì sao em đoan thiết á Dương á, thấy ca ta ở đây nè Bà sao nhìn không biết ở đây đó Dư mà nhịp ca Rê Rê Mạ Mấy cái mẹ dừng bánh thay mạ Mấy cái mẹ kênh đủ ai Tự mạ cho hoa nâng nà Ôi Rụp hợp chất đó lấy nè Mạ cứ chỉ dậy đó là ồ Cái nhóm chọc ai mẹ đây mẹ mạ mùi ta Ai á cô ta ai dừng dù nà hay Khmer nó cô ấy sẽ là anh Tay bay chỉ miên mặt đai chẳng ray đôi chị ai nhé Bọn cho xin tay mà nhóm à Ai khmer ở rộng sau sai bằng tay nè Để ai thơ bay biết đã con ai nữa Cái nhóm biển mặt cho Cái nhóm mà khmer ở rộng sau sau đây em màn tịch thế Bố khmer ở nâng cô ở đồng khan á Thôi Nhưng thôi chi mà đai kia được biến mất Nhưng mà chết sẽ là anh con luôn ai nhé Thôi chị bong xua ấy Cái nhóm bắp của bạn đấy Cái nhóm mà mình đã sẵn lãnh cái mê ăn nâng ấy Bộ vi hết của thôi nhá Rùm khan Rùm khan nó gặp của mồ rõ mà cái nhóm Thôi sẽ còn ca tôi sẽ còn chân đấy Sao chẳng ray Nhưng ai nhá cứ chẳng ray phát lệch hay Mà nhìn ai mình sẵn lãnh viên Nhìn ai cắp với mau thủ ấy hả Sùa ta mẹ Cứ đọc bay áo từ mẹ tầm nấu Cái nhóm này rải chuột Miên phim sẽ là một cách đặc lăng Cái nhóm mắt ách dọc bởi vì đã dụt ban nhàng sử dụng Rồi anh dụt có khám nhìn thay để cháu nhóm ban đấy Rồi tại con cô nó nâng cứ chia chùm nọc nó răng muôn sẵn đập cái nhóm Thời ế Mới đây nè Dương tiết sẵn đập con bao rồi bao dương Hay mới đây đi tiết nè Dương tiết sẵn đập chăng chăng rồi bao dương Khi mà xong sắp chăng thầm ớ Tại người lớn lộn đi nhá Miên mà đai chết ập đấy đôi chỉ niếng đấy à Miên này ta Cô
con tập bơ mà ta vậy để nhung ban lư mấy nương vì chị ca bất ổn vì lẽ nương sẽ lái nhung ổn bớt sân chỉ miệng nuôi sẽ để xa chinh nhung nữa Ren khi mà sang nhà kia khắp biệt Ren xong bay ta bị say không khi mà bị say á cứ bay cái này Ren chưa xong nữa chân biệt tha để đẹp sẽ lại nhông khi chỉ cao bất đấy bất bất đấy tại tao gặp bất tứ khi em sợ đàn anh khá chúc bịa đàn anh tha mình phồn sánh khi nhau mà chưa bịa bất ổn tao với chỉ cao bất đấy อะไรถ้ามันผมสั่งขยมมั้งคือคนใดก็หอกขยมไหมเรียนิ่มสลายเรียนคลั่งอ่ะตายยมคลายยมคลายแทนยมนั่งเถอะรองการชี้จำรองเตียนกบกันจังยมสนอย่าท่ามันเถื่ออะไรชี้จำรองเตียนแต่เชื่อเขาไหมนะเขาสนยาแน่ลูกลูกมาที่นี่มันกะไอ้ระยุทธ์ขึ้นมาที่นี่แม่มาจ้องประกอบเรื่องขึ้นขวาจ้องใหญ่จมูกบ่อระมัยเดวิดก็เป็นไงเนี่ยแต่เนื้อขนมเตี้ยนี่ยังเหมือนแม่บ่อระมัยเต้เหมือนเอาหนูซ่าขึ้นดังท้าบ่อระมัยแต่เนื้อเตี้ยนี่สมัยไซนะกูไปเคลียร์ไซดิลงชับใจกี่ตีนี้ฮะให้กูมองจอนที่นี่เตี้ยนะไหนลูกลูกน้ำมือไซไม่กลมชับใจกี่ตีนี้ไหนใส่จังไรเนี่ยก็วันตายเกตตลอดตะวันเกตบันลือนี่นังใส่อ่ะคือขยมมันประกอบได้เนี่ยก็วันตายขยมมันเดินเกตจะเนี่ยให้ขยมปรับเกตทางก็มันมาจอนที่นี่ที่นี่ที่เกตตลอดมองไว้เนี่ยนี่เหมือนเนี่ยใส่ลือนะน้องในเพลียมยมสมบอ
ลยยมตายมตอนจังสระเบงยมสมบ่อตอนเลยยมตาชับโจ๊กน้องในเพลียมชับโจ๊กเลยรู้ไหมยมสมบ่ออันนั้นยมพองตอนเลยยมตายมสมบ่อแล้วโชว์แต่ไอเดียมาช่วยติ้งมั้งเดียนขบาร์รังคลังชับโจ๊กเธอบ้ามยมเลยยมตาชับช่วยติ้งมั้งชับโจ๊กเลยยมตายมสมบ่ออันรู้ไหมกูเอาเงี้ยน้องเหอหัวยมตาเธอบ้ามยมมันได้จอบลูกลูกชิ้นไหนนะลูกสกอลชมเต้แต่ชมสกอลลูกจะมานะชมจะมาระบาดซาระซาตอนแรกชมเต้ชมสมบ่ออันนั้นชมพองโต๊ะยังเชื่อถ้าไอ้เนี่ยทั่วบ้านตายคนนี้ออกกำลังคลั่งนะเอาตันติ๊กเตี้ยตาหัวใจเมาของเกิร์ลน้องติ๊กมาโอ้ยมุนนั่นเริ่มรวยเต้มาถอนติ๊กมาหลังแจ๊ดแต่ยังเกิร์ลน้องติ๊กตาหัวใจมาเรื่องหลังติ๊กเตี้ยนะโอ้ยไอ้ติ๊กจับแม่น้องเมาตันติ๊กเตี้ยตาหัวใจเมาของเกิร์ลน้องติ๊กมิ้งที่ยาน้องแม่ยมตามิ้งระซาคือจีบองโอนพลูจมูกซาหนังแม่เนี่ยตรายนี่จีบองใส่ระบบอุตสาหะเฮ้ยขยมอตีนี้ปลุกขยมดังทางเกยุอุตสาแต่ละตุกอะไรนะยมสมพอย้อนยมใจกันยมพบพระนอนทางห้ามนะแม่น่ะลูกตาเนียงนึกอะไรนะบ้านจังชมพระเฮ้ยน่ะกงเดี๋ยวโยนท้ายเนี่ยจิมัดแพะบอกคณีกงไม่ยอมคณีมช่วยสำลันคณีดังท้ายสำลันคณีคลางอ่ะช่วยบอกไอ้มช่วยคณีเนี่ยตามบ้านไหนก็ช่วยคณีตื่นฮะตายฮอตนอนแล้วเนี่ยหุ่นกระดามชุ่มไหมเนี่ยตายคณีดังท้ายประกอบจิตเฟื่องบานมาดอกเต้ให้ยังดาวตึกน้องนะอาแดนคุณออกคนเชิญนะดาแดนพอไปตัวยงวิจิกาแต่ตะกาเลยมันเพลงวิจาวแล้วนะอ๋อไม่จะเพลียงไงเรียะเรียะดังไงทายยงมะเอาโจจะสำเร็จโกรมเต้ให้ไม่จังย่อมตายแต่กัดท่าสมเลงโกรมเตะตายแต่นอนเนื้อเพียบซอกซาอืมโกรมเตะไม่ได้ท่าไม่จับเพลียงไงให้วิกเมนนมไอ้เมาแขวจับเพลียงไงไม่ไปร้องไหมนะปีน้าเจ๊นั่งผมเลือกแต คลีลบติดน่ะคลีออกกำลังครั้งนั้นนะน่ะไอ้เธอเป็นน้องเออเบอร์เซนจะอัดเธอคลีแต่มุนน่ะน่ะชกชกคลีลบกับบ้านน่ะปัดหลวงนี่ดำใบบัดพอตังไอ้ฉลาดนะเนี่ยนั่งไงมาติดเตียงมั้งเนี่ยเอาเงินหลังชื่อดิติด
ติ๊กมะวิเชียนยังหนึ่งตาต้องออกเคลียร์นะโอ้อาเตอร์ยศพี่น้องเตยจะเมื่อไทยแต่สร้างในมันตีเป็ดไปไงไปสู้แล้วฉันระยุทธ์ขยมเลียสันนะนะบ่าฉันขยมออกคุณให้โอเคขยมเลียสันนะบ่าออกคุณระยุทธ์มาม่าจังเตอร์ได้นะม่าขยมมารอพี่ม่านะม่าแต่ม่าจังเตอร์ม่าก็มันตายเนื้อเตี้ยเยอะงั้นมีนไม่เอาเมียนไหนนักที่มือดิให้นำมวยขยมมารอพี่ม่าครั้งนะจังกับบ้านเลยแต่ก็นะตาเลยแต่ยกอุตส่าห์มาวิ่งนะให้สำนักล้อนะก็อย่าไปยันก็ล้วนบ้านมาเรายุดถ้าลูกปัจจุบันหอกยูเมนอ๋อเย็นจังยืนดูจิตใจบุญจิตมวยคะแนนยูนำหายตาบ้องในแต่งตอนกอดชมอ่อนเต็มอันนี้จะปรับบอกบ้านเหรออ่อนชมอุษาอุษาชมอุนี่ปัจจุบันนะให้สะสมอ่อนเต็มพร้อมจะเอากุญยืนจังบองชมุระยศตาไปตะบัดตาเวียกัวอสนัยก็เป็นแต่บองจังปรับอดตัวถ้าจับตั้งไปโอนมันเนื้อหนุ่มเตะนี่คือวิการเรื่องล้อจังนะให้ไปถือบองสกอนอัตนาฤบสนาห์อย่างปัจจุบันอุษาออนรีบการจะมวยบองเต้นะออนพร้อมถ้วยจะแพ้อารีเยลบอกบองเต้นวิลออตาไปยังงานใบจริงปิดคณียะยังงานของอาเลงอย่าใบกรุบย่างแต่ยังมาสอบไอเงี้ยปัดแม่นะเธอเลยยังจะโกนพลัวยังงั้นมันอายกับใบจริงที่ขี้บ้านเองไอ้งั้นเอาจังใบจริงไปยอมแม่แม่เนาะยิ้มทั้งวับไปไปด่าไอ้งั้นจะกลายคลองขยอมมาขยอมมาก็มันเอาไอ้เตี้ยได้ขยอมก็จังเอาไอ้ได้จังงั้นสัญญาทายยังเล่นใบขี้เตี้ยได้ให้กับใบเงียบวิ่งน
ดังนี้ป้าจะมีที่ไหนจบเนี่ยวันนี้ปัญตายเทวดาส่งช่วยแทนสาวของสิริบอกยมพองอากดบ้านรู้ไหมบ้านสกนัยส่งสุขแห่งกุศลส่งตามดานเพียบบรรโตสนายคลายกายเหนือท้ายสายวิลเลียมองดอดายบองสาวสนายนะเอาจีจีบดบองบองคลาดกลายไวไวพี่หัวเป็นอัตหายบุ้ยมาไปไปชอบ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 มาดีกับบองมาหอมีไซฟอนใส่ยังตรังไอหนังใส่ท็อปตีมแน่นู้จีน่าสำลับเมียงบัดใครมันจัดได้ปุซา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 โอ้ไหนไหนปุซาปุซาปุซาสูงเงินปั้นคนนี้รุ่งจังบองในติ้งเนาะบ่โอนเงินเท่าจะมวยบองเจ้กูโอนสลับ